คันได้เลี้ยงแล้วก็ต้องเอาใจใส่ ได้เคยกิน เคยก็ได้ไปหามาให้กิน ส่ำบ่ได้กินแล้วก็วน ผู้ เฮ็ดแบบบุฟเฟ่ต์กินโลดทีน่ะ หยวกกล้วยอยู่ดงอยู่ป่า อยู่โคกก็ได้แบกมาให้ ความมันบัวระวัดพัดสีเพิ่น พุ้นน่ะ เบิ่งท้องแล้วก็จนสิแตก ซอยให้กิน เอามาแล้วก็ต้องได้ซอย ปวดบ่แลแอวแขนขานี่ เบิ่งจนเหลื่อมพี่น้องเอ้ย ซอยแล้วก็ใส่เปลือกกล้วย หยวกกล้วย แล้วก็เกลือ หรือว่ากากน้ำตาล ใส่ให้กิน เบิ่งกล้วยแม่นี่ ความมันเหลื่อม ความใหญ่ มีแต่เฒ่างามข้อยนี่แหละนี่ บ่แพ้งัวแม่ เขามากินเขาก็ซน เฒ่างามข้อย เมื่อยเด้อพี่น้องเด้อ ถูกเด้อ เลี้ยงงัวนี่เด้อ มันบ่ถูกเด้อ เบิ่งนี่ นี่เหลื่อมงามแท้ โอ้ เนี่ยเพิ่นกินดีเนาะพี่น้อง กลางเว็นกับแม่บ้านข้อยไปเลี้ยงอยู่พุ้น อยู่โคกอยู่ป่าพุ้น เลี้ยงมาแล้วก็ซอยเหยือกให้กิน ซอยเหยือก ซอยหยวก ใส่เกลือ พุ้นน่ะ ส่ำสิกินสวย ผู้ซอยก็เมื่อยเซาหาบอยู่นี่ ซอยก็ยู้ใส่ล้อเหล็กมาพี่น้อง พุ้น กินอิ่มแท้สูฮะ คนบ่ได้กินอิ่มส่ำสูเด้อ กูสิบอกผู้เลี้ยงหั่น หามาให้สูกินนะ ทั้งเลี้ยงทั้งจ่มไปพี่น้องเอ้ย เมื่อย ส่ำบ่หามาให้ก็วน กิน ยำกระตุกถุงยาง ในข้างเฮือนน่ะ เจ้าของยังบ่ได้อยู่ ไล่แต่งัว ปล่อยแต่งัว เฒ่านี่แม่นบ่แพ้หมูเฒ่านี่ฮะ พุ้น แดง ฮู้ฮอดชื่อบ่ได้งัวข้อยพี่น้องเอ้ย แดง น้ำกากน้ำตาลนี่แดงๆ พี่น้อง ดำๆ นี่ กากน้ำตาลเฮาผสมกับน้ำแหน่ เกลือใส่นำ เพิ่นเลียกิน นี่แหละความสุขของคนอยู่ฮั้วอยู่สวนพี่น้องเอ้ย เฮ็ดไปซะแหละ ซะมันค่ำมันมืด หาเงินหาคำคือเพิ่นก็บ่เป็นเด้ ค้าขายก็ได้ เลี้ยงสัตว์ เลี้ยงงัว เลี้ยงควายไปนี่แหละ เลี้ยงหมู เลี้ยงแบ้ไป ความสุขของบ้านนอกบ้านนาเฮา